여러분 안녕하세요. 저는 지금 캠핑장에 도착해 있습니다. 여기 캠핑장은 합강 오토 캠핑장입니다. 이곳은 제가 종종 왔던 곳인데 예약 내역을 보니까 2018년도에 마지막으로 왔었더라고요. 그래서 거진 3년 만에 여기를 다시 오게 됐어요. 그래서 오늘도 최대한 미니멀로 온다고 왔는데 이미 엄청 많아져가지고 그때 화목난로 사용했을 때 남았던 장작 가지고 왔는데 요게 매점도 있어가지고 만약에 저거 다 사용하면 매점 가서 장작을 더 사와서 오늘은 불멍을 오래오래 할 거예요. 오늘도 즐겁게 캠핑을 하다 가겠습니다. 너무 추워서 안 되겠어. 패딩을 입어야겠어요. 너무 춥다. 한 이 정도로 춥지 않았는데. 추워. 너무 추운데? 백컨트리 280 쉘터를 가지고 왔습니다. 홀에 끼워줘야 되고 그리고 여기를 고정을 시켜주면 되는데 저는 이게 조금 너무 약하다고 생각이 들어요. 이렇게 텐트는 다 쳤어요. 이 앞에 이제 우레탄 창을 달려고요. 언박싱! 오, 느낌 좋은데. 좀 긴데? 이게 어떻게 되는 거야? 이거 왜 긴 거야? 다시. 눈인가? 뭐가
떨어지는 거지? 여러분, 저 다 쳤습니다. 앞에는 이제 우레탄 창으로 설치를 했고 이제 짱짱하게 다 조여놨어요. 위랑 옆에랑 아래 전부 다. 오히려 문이 뒤에 있으니까 지금 차 트렁크에 짐이 다 있는데 짐 옮기기는 훨씬 수월할 것 같아요. 배고파. 아이고. 허기 좀. 아이고. 오늘은 뒤로 왔다 갔다 할 건데 생각보다 편해요. 그래서 내부를 보여드릴게요. 오늘은 간단하게 이렇게 잘 거고, 그리고 이렇게 테이블, 아이스박스, 그리고 리빙박스. 저녁 먹을 시간이 벌써 돼가지고 밥을 먹으려고 해요. 근데 제가 밥을 안 가져왔어요. 햇반을 안 가지고 와서 매점 다녀오겠습니다. 오늘 이것도 가져왔어요. 난로도 안 가져왔는데. 조명 이쁘다. 조명 이렇게 3개 켰어요. 핫팩을 2개 정도만 터뜨려서 침낭에 넣어놓을게요. 지금 해가 지고 있어요. 5시인데 해가 너무 좋다. 여기 아래에 사온 장작이 그때 남아있던 장작이고
잘 활활 타고 있는 거 그게 방금 매점에서 사온 장작이에요. 아무래도 매점에서 사온 장작이 잘 마른 것 같아. 잘 타야 될 텐데. 지금 밖에서 저렇게 태우고 있어요. 아무래도 이게 추울 것 같아가지고 겨울용으로 덮어야겠어요. 너무 추울 것 같아요. 담아 주세요. 맛있겠다. 오늘 메뉴는 오징어 볶음입니다. 오징어 볶음에다가 조개탕을 해가지고 같이 먹을 거예요. 오징어를 2마리 사왔거든요. 그래서 한 마리는 구워 먹고 한 마리는 볶음을 해 먹을 겁니다. 그리고 술은 사비스. 오랜만에 소주를 들고 왔어요. 이 몇 밀이야? 200? 오, 맛있겠다. 양파가 너무 많나? 조금만 넣어볼게요. 냄새 좋아. 벌써 냄새가 너무 좋은데? 같이 넣고 달달달달 이렇게 볶아준 다음에 요거를 하나를 털어놓으면 됩니다. 대박. 이거는 진 냉동실에 있던 파예요. 한 따르고 뭐야, 맛있어. 맛있어. 뭐야? 이거 하나만 넣어주면 된다고 해서 일부러 양념 같은 거 아무것도 안 가지고 왔는데 약간 반신반의 했어요. 근데 진짜 맛있다. 뭐야, 너무 맛있는데?
요린이에게 딱이야, 요린이. 그리고 캠핑 다닐 때 번거롭지 않아서 너무 좋은 것 같아요. 짠. 와. 이게 편의점에도 판대요. 그래가지고 그냥 쉽게 그냥 편의점에서 구입하셔서 미역국이 됐든 뭐 국수가 됐든 그냥 맛이 안 난다 그러면 이걸 딱 넣어주시면 진짜 맛이 확 달라져요. 제가 해봤어요. 오, 너무 맛있겠다. 탔어. 오, 대박. 너무 좋아. 여러분들 오징어 다리 좋아하세요? 몸통 좋아하세요? 저는 다리 좋아하는데 원래 다리를 좋아했는데 조금 몸통 요즘에는 몸통도 맛있는 것 같아. 입맛이 변하나? 오, 얘는 좀 더 익혀야겠다. 오. 짠. 와, 진짜 시원하다. 이게 아까 오징어가 진짜 맛있네. 찍어 먹을 걸 안 가져온 거예요. 마요네즈나 뭐 초고추장이나. 근데 찍어 먹을 게 필요가 없어요. 제가 저번에 새우구이 먹었을 때
그 새우에 그 나무 숯향이 다 배었거든요. 그래서 엄청 맛있었거든요. 그냥 새우만 먹었었는데 여기다가는 뭘 구워도 맛있나 봐요. 숯향이 확 배면서 엄청 맛있어지는 것 같아요. 고구마도 안 가져오고 오늘 안 가져왔어요. 아쉽다. 여기다가 구워 먹으면 너무 맛있을 것 같죠? 안 돼. 그렇지. 여름 캠핑보다 겨울 캠핑이 더 재밌는 것 같아요. 겨울은 입으면 따뜻하잖아요. 근데 여름은 벗어도 덥잖아요. 그게 문제예요. 오. 왼쪽으로 돌리고 오른쪽으로 돌리고 여기다가 소금을 해놨어요. 아니, 소금이래. 설탕. 콕콕콕콕. 아니 이게 장작을 살 때요, 여러분. 그런 마른 장작을 잘 살 수 있는 그런 팁이 있나요? 있으면 좀 댓글로 알려주세요. 아니 저 진짜 장작만 보고 잘 모르겠어요. 그래도 오늘 캠핑장에서 산 장작은 괜찮았어요. 그래서 그 역할이 톡톡했어. 그것 때문에 기존에 남았던 장작까지 그나마 좀 탈 수 있었던 것 같아요. 따뜻해. 오늘 아침은 어제 먹다 남은 홍합탕이 있어가지고 거기에다가 칼국수를 넣어서 먹으려고요.